విశాఖ తెన్నేటి పార్క్ సమీపంలో భారీ నౌక ఒడ్డుకు కొట్టుకొచ్చింది. బంగ్లాదేశ్కు చెందిన మర్చెంట్ వసెల్ నౌక భారీ వీదురుగాళ్లకు కొట్టుకొచ్చింది. గాలి తీవ్రత ఎక్కువగా ఉండటంతో ఒడ్డుకు కొట్టుకొని వచ్చి పార్క్ సమీపంలోని రాళ్లలో చిక్కుకుంది. అర్ధరాత్రి సమయంలో ఇసుక తిన్నుల మధ్య చిక్కుకోగా నౌకలోని సిబ్బంది సురక్షితంగా బయటపడ్డారు. యాంకర్లు 2 ధ్వంసం కావడంతో సమస్య తలెత్తినట్లు అధికారులు చెబుతున్నారు. విషయం తెలుసుకున్న నేవీ అధికారులు, పోలీసులు ఘటనా స్థలికి చేరుకొని నౌకను బయటకు తీసేందుకు ప్రయత్నిస్తున్నారు. షిప్లో 15 మంది సిబ్బంది ఉన్నారు. చూసారుగా, మరిన్ని అప్డేట్స్ కోసం సబ్స్క్రైబ్ చేసుకోండి సమయం తెలుగు.